哎呀，著 gas！哎呀哎呀，各位聽眾歡迎來到對來檳城福建的節目。這個禮拜阮吉隆坡的有檳城福建的這个 gathering 啊，攏看著。哎喲，個額頭。小鴨小鴨。咱當然到底若是 YouTube 會看咧，YouTube 會看著咱檳城福建一陣穿紅衫媠媠紅吱吱，哎喲，撲起落海。咁快，阿力。日本囝跋劍險落塗跤。頭嘅。個一一人啊，個了這是。哈，金蕉，金蕉的關係是最最。啊，你金蕉關淡仔。 OK，來，我是毛毛菇，我共你 introduce 今日咱的 host 就是南西頭家。頭家嫂。 OK，了有頭家，有福囝，日本囝，日本囝的 girlfriend，了福囝的 girlfriend，了雙角，啊，了個鹹水啲。來，我個 miss 掉最最。阿漢，對，阿漢。我紅煮麵予我食，你看。哇！我紅煮麵予我食。個頭家。啊，個頭家叫你啊。哇！個頭家，個頭家。個頭，最最是頭家。頭家我南西 husband。哦，頭家，伊毋是名叫恩豆咩？伊恩豆，恩豆頭家。頭家好，大家好。頭家，我可是個頭家啦，伊恩豆。頭家啊，嚇。好嘅，變咁頭家頭家。冇啲亂。嚇。頭家按怎無穿紅衫啊？頭家按怎無穿紅衫？哦，無衫。無衫。嚇？無啊？無買衫可以。南西無買衫可以。老老小我未講掉毛了。哦，誒，啊你是 OK，啊，閣有另外 on the way 來就是菜店媽、三擺，了閣有葡萄嘅。哦，葡萄嘅未來過啊？葡萄嘅。未，伊樣未來過，yep。哦，OK。好好哇，OK，我當然 at least 阮肯食麥記麵。哎喲，我今日一人都無食，我欲揣物件食了咯。等陣閣有欲介紹予你，特別特別嘉賓個到正一個啊，嘉公歡迎，嘉公佇有衫了。 Hello。係嘉公。嗯。 Hello，你有有好未？OK，so far so good。哎呀，我較感動，我紅煮麵予我食。買大樣啊！買大。他落過去炒杯麵，叫伊去煮一碗的好啊。欸，炒杯麵去炒一半啊，你。欸，飼你食炒飯意思就是講飼你食你骨伊骨骨嚼。這邊啊。啊。哦，你去邊可以看，去邊可以看。就哦，頭家穿了，頭家穿了。頭家啊！耶！好好好好。哈，當然人排隊洗盤。 OK，來，我介紹咱另外村的個特別嘉賓叫村大家就是英國中歡迎。哇，咱今今日咱敢若紅紅啊，敢若逐逐人穿檳城福建的衫。阿boy 有穿啊，阿 boy。無無無穿。阿 boy，你我是唔是你是唔是去嗯？欸，你聲是出 from hang out 還是出 from 毛毛菇嗰邊？阿咩來？你 party 為吉隆坡的人嘅聲，吉隆坡人嘅聲，我聽可以冚起阿韓。哦，特別聲，I think 聲是 from 毛毛菇嘅位。OK。無 from 我位咩？我佇外口啊。啊，不，我聽淡薄淡薄 background 咪緊。OK。我啊啊吉隆坡 Australia 誒。係咪聲要爛路？是咯，係咪聲要爛我的？誒，嗯，蛋撻。吉隆是吉隆坡。我翁甲得來。住住甲你講話啊，毛毛菇。 OK，啊，我叫伊人冚較細聲，maybe 你聽無著。喊喊，你冚較細聲，你的 Bluetooth speaker 者。人 party，無你住住住住你講話哈，淡仔甲你邊啊，就無嘅。淡仔算格。哦哦哦。OK，水真的。哎呀，上家 next door 你看。我個就係 next door 嘛。我就一個頭頂一個下。嗯，哎呀，OK。有見特別咪講，個有介紹特別嘅明星，講講啦，個加工咯。 S size 啊？ S size。就這樣講，哦，攏講話就你，你是到底掛卡哈？樣聽到攏講話。你哋我個聽到咩？你放晒啊，毛毛哥！唔係啊，我去房間啦，我去微袋了，等陣。講了，講講。哦，拍到頂啊，你看。冇，你你俾攏到底吉隆坡要出聲，係走去 camera 頭前，有。了啊，閣有，得閣有個金閣金佩，歡迎金佩。大家好。金佩金佩啊！伊頭頭出來，伊未接未接，當然可以做掉接掉一搞啊。嗯，爽了。搞了，了佢欲食炒飯，會咕咕叫。對。再落就接呢，咱係無閒啊。咱係無哦，等陣欲去食炒飯啊！哦，咱係欲去食炒飯。 OK。把路啲掉了，把路啲食掉。乜亂講話啦，閃。啊！炒飯，即 OK，等陣。我講一個特別嘉賓，就是 Australia 阿 boy，歡迎。 Hello John。阿 boy 啊，是你來檳城嘅時，T-shirt 未出過啊？啊，未來？你來檳城嘅時 T-shirt 未出過啊？我來檳城，我點樣我來檳城？Sorry，來 Australia。哦，啊，出咗咯，啊不，啊未出過，對我來 Australia 時未出過。你對檳城其實有對檳城哦？我是明年先正到轉啊。哦，明年先正到轉啊。嗯。明年先正是你去買啊？夠喎。啊，未 guarantee 啊，特別你在叫你厝人買你成啊？使啦，我唔會看。有有，佢陣到彼陣的時有有 Chinese New Year sale 較便宜。啊，應該是 Chinese New Year 較貴啦，人哋攏趁人包。行情係咪啊？OK，我揣著辦法 join Google Plus 了，等陣予我問一句。 OK OK，了個OK，然後這禮拜咧我欲講的是，啥物來予我講，予我看，啥物物件真好食的，咁遮講，我遮講有啥？遮講毋知咩？OK，來講我接話話題，我講煮茶，煮茶這物事頭一位講煮茶是，actually 毋是煮茶，啊，物件講海鮮嘅對無？毋知啊，等下看咱再講。啊，我欲講，我欲 announce，我欲講拍廣告就係金佩加毛毛菇是我的 organizer，了，伊欲共人講，共人講，欸，你攏知毋知？當然這 message 這個 podcast 放的時就是6月尾啊咋，所以那邊7月就欲到啊咋，那邊時候無夠2個月，我就欲轉檳城啊咋。 Yes。快啊，快啊！ Yes。啊！這你先咧遠，你佇食得較差飯哈？我行到真正歡喜啊！嗯。上面上欲轉咯，我8月就8月尾我就塞坐飛機啊嘛，啊，這我是1月1 9月1號到。所以有人我咪講這個啊，檳城福建的三八隻車啥物？按怎人叫咩哈？三八度。三八度，咱三八度，然後叫金佩加毛毛菇，共人講就係三八度，其實。毛毛菇。毛毛菇走去啊？哦，OK。等下，一段去喎，一段去。 Yes，我到這邊，我到這邊。Hello，Hello。嚇。 Hello，聽到無？聽到無？有有有。 Hello。Hello。聽到。 OK，我上個是佇外圍，because 伊個來出來這邊啊。啊對。哈，來坐我入去。啊，你無佇啊？別人未錯啊？ OK，聽到。啊，會聽到。 OK，咱的這個三八度吼是9月11號。嗯，9月11號。了，無你攏聽了的是應該是 start 收鐳了啦哈。Start 收鐳了，了一個人咧是60箍。了人的桌吼，這个位咧是毛毛牛間的位啦，海尾海我本只暑假，我本只暑假。了彼个桌咧，一桌是550，參 GST 過來，變做一個人是58塊3。所以，若是講入58塊3誠麻煩嘛，所以我是共你收60箍去。了，彼个剩的箍七吼。伊到時若是講人的桌頂啊，啥啊，有的桌頂啊，七個人、八個人按呢，反正人就欲補予伊滿的嘛。所以也這箍七來 cover 咯。啊，搞搞掉。 OK，來，我入來啊，無人認識我咧。你到到了當金砧板啊？我當今走去旁經。幹嘛咁配吧？個舊網講，伊個。幾轉？幾轉？你去樓底啊？係啦。OK，來，按照 OK，對，頭仔剛才講的，就是佇海尾，了一桌是550，加埋 GST，就是頭仔剛才講的589幾。balance 有箍七，所以 round up 去60箍一人。 OK OK，good good。所以若是講，這個咧，考慮一號往擺，一頭擺 accordingly 哦。若是講，你愛參咧朋友，共了做一個這咧，攏是做一個考慮。因為哈，我欲寫伊個 seating 的時候，我莫拍算嘛，because 你這邊空一個位，彼邊空一個位，到時若是講兩三個人啊，攏就欲拆線的話，攏較無爽啊，坐了。所以若講，攏一班朋友五個人愛做一個坐，OK，攏五個人做一個考慮。哦，OK OK。若是人無要緊的咧，像講我有三個人，特別我三個人吼，特別凊彩參加別人會使就。哈，就不要緊咯，按呢款攏就會使分。你家己分啊，家己分，你家己分啊。啊，對。了，成何類的人有一個 free gift 咯，細細个 free。哦，個 free gift。這個是我共這店 sponsor 的。 Oh my god！啊，所以成何類的人都有咯。要感謝感謝個 sponsor，這店家咁會。I think 我知啥物，是毋是頂一人會予我看你物件？啊，對。 So，若是人袂，好幫我 tape record 啦。啊有，嗯。講計你估到個。所以各位邊咧福建聽眾，差唔多我邊啲兩個字我特別對啊，所以我特別注意。他啊，若是講咱欲留留住三八，你係咧三八，你欲講下三八的點是啥物？等下我袂講了這個。啊，我下講講 continue。等下這個考試吼，若是講到到後尾哈，咱 round up 了，咱補了彼个空的位啊吼，閣有剩的鐳咧，咱才會看到濟。若是講剩真正濟 balance 來講咧，好我去哦。莫按呢啦，好不好我啦？啊對對。聽我食後個邊變夠食，阮夠啊，箍七共你講。莫莫莫，若是講有剩真正濟鐳咧，人就 organize 家一道去老人間，抑是去彼个啊 orphan house 去做 donation under 平安福建。 OK。哦，對對對對。 Good。這是 under 平安福建的名哈，毋是我的名，毋是咁黃牛的名哈，這是做 charity。 OK OK good。對，這 charity 是 under 平安福建的。 OK OK。Good good. I like the idea. Then 有個咩個個？你按照你的 dream 就會對對啥物啊？我對正講啊咯，你欲講予我 dream 啥物哦？你啊，你愛分 CD 予老人聽。就是我有一個 dream 就是講吼，因為較濟蹛老人間的人，伊人無 technology download podcast 嘛。所以我有時有頂到時在一年前時，我有 encourage 這較少年會曉 download 這 podcast 來聽眾吼。因為有真濟我帶當真濟開始收著 collect 真濟嘛，人收掉的吼，然後愛得本 CD，還是係到底毋知 something 嘅，所以老人間，伊老人間的人會放來聽，一聽聽老咗老咗講笑，那較嘛是很規則咯。所以我是按呢款呢，我是有興趣。但是講人別人 already 已經攏做的，吼，有去老人間聽啊，啥物的，共我講啊。嗯，到時咱咱咱啊，較我 maybe after 係尾係個 dinner 嗬，on the spot 咱會使 announce 咯。嗯嗯，OK OK，good good。了，嗯，了，嗯，咱你了你欲講啥物 details 個關係咱食的物件？伊這是幾點幾點？啊，咱是下晡5點半 start，5點半咱 start 食，食到了咯。是是毋是？伊是毋是啊啊拜禮拜來哈？在好。對，禮拜 OK。9月11號是禮拜，暗暝五點半 start，五點半 start 啥物事咧？啊，五點半咧早 start 咧？愛看山。 Because 咱真正濟，甲了是孟加里時間。喂，佮孟加里啥物關係啊？我袂曉。孟加里時間幾點啊？無準時啦，所以咱嘛提早咯，提早但 actually 咱菜咱無無是五點半出。攏到是五點半就到啊啦，變成人家講人換，所以五點半到啊 registration，then 過一時就是六點五點半到6點半起菜，所以我有哪食有哪看日頭。對，咱咱六點咱6點半起菜，第一項定住人講的起是起冷盤。冷盤，冷盤炒飯，海鮮湯。係啦，搭啦 alas perut 啫，了過來。啊，了閣有啊，你人 invitation 的會用 email 的教是伊會 remind 你講六點半是起菜，所以咱特別較準時，淡薄六點半起菜，無你較晚來時，你會使晚來，特別你問啊嘛，你問 miss 掉你菜，你驚講 miss 掉的菜咧，你就六點半開菜。所以咱五點幾就來翕小影啊，食拍殼者，可能1點鐘嗰時就食咯。咱問上晚晚來時攏食家己哦，食沙。換來吼，攏會菜予腹肚也其實攏。你哋結邊結邊啊，倒請佮甘皮請伊糊，甘皮這叫請糊的嘛曉。OK 咯，你看到，咱會記6點半往起菜啦，特別五點半咱就袂來，因為五點半是我們翕小影。所以等下 accumulate 個人人來 register 個來，就是差唔多咯，咪五點半 start。你五點半本是還未 start business 嘛？咱個通機會佇樓主講話做小者吼。 Yeah, then that during that time, 哎呀，小英到呀小英，愛白白嘅 during 規 group 呀小英，阮會使愛拖紅包，白白翕小英本會使。對，啊，maybe photographer 咧本會使，OK。咱較了會使翕小英。啊，是。嗯，啊，that means 阿 boy 無通去啊，阿 boy。 Not only 阿 boy 啊，阿韓都無通去。哦，阿韓，阿韓甲阿韓甲阿 boy 家己 gathering 哦。係啊，啲伊啲 Australia gathering。欸，毋知上位哦，阿韓你去佗落？阿韓啊，伊其實你先啊，佮落墨爾本。特別 eventually 到墨爾本啊。啊啊，這個本是到墨爾本來頂下 boy。對。咱看看阿韓好會變成怎？阿韓無當去，啊好啊好好，阿韓好。哦，剛剛山出去個好咧，食飽了。手，excuse。欸，就咱拍個手。了，OK，講起，啊，所以9月11號，了，啊啊，嗯，個 detail 了，OK，你是講較早，予鐳訂鐳訂桌的人，because 攏特別較早訂，問題是，我人特別有交代嘅 restaurant。對，我是咱算起來是6月20號 start 收鐳咯，start 扣鐳咯。到8月20號 last payment。啊，OK OK。 So after closing 了，就是盡量是無加，就是我人莫加了咯，就是到彼個 figure，就是彼個 figure 了。了我人就是去交鐳予海尾，海尾會 arrange 甲了物件了。按怎予鐳呢？ OK，予鐳是呃，予鐳是 online transfer 入去我的 public bank account。嚇，了了你嚇。你佇到數數一個數一個起的時，甲了你係佇邊咯。我係佇我。所以予鐳嚇對，了尋我的 contact number，WhatsApp 的 contact number。啊，你你 WhatsApp number 會使講係到佇 website 本啊？會使。 OK OK。會使。所以我到這個 show 起啦吼，6月20號起，我特特嚟 show from，哎呦死，sorry。我二十個 show from now on，唔是二十個 show，我第20號起，我特特嚟 show，會為我都會放彼個食請 information 300度的 information 嚟。做咩事咱叫三八度咧嚇？佢梗係是三八人。我講嘅我。阿咪阿咪撳佢你講。我出去咧，冇我講。嚇。 OK OK，然後 OK 三八人就是去三八度啦嚇。然後 OK，但我講到啲人 payment payment 加了會過去金培的學校。Because 我人莫莫conflict because 莫兩人白白收鐳，一人收鐳是 focus 較好，所以莫亂咯，莫予 account 亂。所以加了過去金培的位，transfer 了，please 你人 keep track 你人的 reference number。加你的 date of transfer，then 你名加你的 contact number，please send 予金培。OK through any social media，加是啥物物件啦。嚇。人開我袂記啊。啥物件？啥物物件袂記？一人幾鐳？60箍。60箍。欸，belacan 三萬 belacan 來啊！哦，伊到了啊！嗨，三萬 belacan，我佇頭頂。三萬 belacan 到特別無穿衫個，阿咪伊毋是無穿衫，伊無穿紅衫。呀，OK，來 continue。嚇，所以60箍英國中，then 若是講你無咧早轉來嘛，都到時若是講你愛了，OK，加來 arrange 另外 arrange because overseas 轉來較有 problem 淡薄咯。我對興學三人啊，actually 我會啊，我有條檳城嘅 bank account。 OK then OK settle 無事，然後若是 once 你過了，你挖過了，你予予金培知者，你也啦，你一人還三人的名，啊三人的頭人頭咯，對毋對？但你不愛予伊知講，是住住加住住加住住，because 我人有做一個 invitation card，that invitation card is a pass，OK 是一個 pass。哦，這是你單來啊？Yes，哈哈，是一個上交。啊 pass 了，佢邊是會予阮 register，就講哦，這個人是來了，哈，we just like some attendance 啦。 OK OK，that means 是啊，that means 咧是意思是講，你會你予鐳的時，你特別 get in touch，欲 contact 佮金培解講，你予這鐳是三人，了三人 list 樣三人的名出來，是毋是？Correct。 OK OK，來先講我厝人有十個人，我都。哦，你我十個就幾多個人的名啦，了逐逐人， Yes，樣的名就會 print 到佇伊個 invitation card，invitation card 就是你單來。對，因為了你 invitation card 面頂本有你坐桌頂的 number。哦，是頂加了有到 assignment 到佇邊，OK，明白明白明白，我應該點？差不多啦。係咪差不多？你物件無明白，閣講問我哈。因為樣樣予鐳樣予啥樣買 T-shirt 的話，樣就愛 print 彼個 receipt 出來予 send 予樣 person in charge 看嘛，上咯。你 send 個 receipt 予我看了，共我講你予幾個人的名，予我知，按呢款我排位予攏咯。哈哈，OK OK。講彼個卡咧，攏著欲攑去，因為到時去到彼邊的攏著欲看你對家的位，你是坐佗落一位了，彼邊到時有 helper help 阮 guide 阮去攏會桌頂分。哇，個阿 Sir，個阿 Sir 啊！你實食舊應你可能。啊啦，就是300度，就是食舊應啦。檳城福建舊應嘛，檳城佮福建舊應。 OK OK，明白。檳城舊哦，B B B G 九 N H K。哈對。這來時咪就加包紅包啊，都 OK 啦。啊，剩誒，當個紅包，把這個使，若是你包紅包，你往就遞煙予你老人間哦。嗯。對。好啊。若是講咱欲包紅包啊，你使包紅包予老人間，特別咱毋知咱佗一間老人間噶啦，亂個。啊，未啊未 decide 過，這個咱家 decide。哈，了了，若是講啲人蹛佇成個英國中做咧是伊 invitation 卡欲寄去佗落啊？email。哦。哦，email 咧嚇，OK。 Yes, we go through soft copy because of the green。啊，咱較較環保，咱無環保。OK，了咁樣，了了了樣特別家己印出來啦，嚇，意思是講，啊是到底 phone show up show 你 phone 會使啦，若是講伊無印出來。哦，我人無啥個 AirAsia 按呢款啦，只印看伊 e-ticket 按呢款。有啊有啊，e-ticket 會哦。這個 OK，我較共配過來 discuss。應該是 OK 啦。伊 and as long as you proof 講伊 phone 嗱嗱，這我名成日看係看得到咯，係。所以我等陣等陣，所以咁配你要報你的bank account 的 transfer 的 details，予我做 bank transfer。你報佇佗落，報佇伊的網頁有邊啊？邊兩福建的網頁位，我這 show 出的是。 OK，呀啦，John，我感覺到這個 information 佇咧位調第好咯。嗯，我特特啦，特特出有一個邊兩福建的你300度的。 Typo in your resume could mean 哈哈啊，應啥物來？ resume 我講我特特嚟 show 的位遐，伊個 information 有一個300度的 information 在這邊。 Facebook 咯。 Actually，我係 create 一個 website 本來我做一個 website 是叫做啊 penanghokkien.com/dinner，然後了到底喺邊度看到啊 information 本。 OK。但我寫起來先，無可能我講啊，頭無做咧 page，人哋我未做過咧 page。阿 John，係你咱Facebook 嗰邊本會使 pin post。啊，對對對，我 Facebook 會使 post 本，了你會使 share 予你朋友們都講講。誒，because 有個人啊，人無免 download，了了人是按呢款，佇 Facebook 看呢，人無調佇去到 website 啊嘛。啊，對對，這一人無去 website 較濟對，Facebook 較濟。所以咁咁佢你用 MBB 嘅是 PBB？哈，咩來？PBB。你 PBB 嚇？OK，咁配咁配就是用 PBB。 Public Bank 啦。毛毛菇。呀？加了過加了過來我 PBB 呢？呀，對咯，OK 咯，嚇，加了過去你 PBB 啦，嚇。 OK OK。So 啊，講啥物物件過啊？嗯。 menu 哦，OK，菜單，菜單，菜單，actually 菜單，菜單 topic 本就好笑，來講菜單，來講菜單，伊會講，人講伊的名，頭一項。我吼是。啊啊，等陣咁配你使卡我你麥哦，卡我你 phone 哦。我佇屋三了哦。你未講了這先甲有啦。我 because 你真遠你聲。 OK。我有啲 maximum maximize 你聲。 OK OK，聽得到。啊，等較平啊。啊，OK。嗯，人的菜單吼，人的菜單有，啊，總今日就欲講出來，是毋是？啊，咱有 secret 咩？人講正名，了個來變福建名。 OK OK，正名先 OK，好，再講咱正名。做，等看一下。阿 John，你應該你較𠢕講我福建。哦哦哦哦，嚇，你啊，無咱咪一個一個，你講你正名了，我講伊福建名。啊，OK。叮叮叮叮。欸，那有寄我的 latest 的菜單是佗落位？來，咱來我把你寄予你。 WhatsApp 位啊？嚇，對，WhatsApp 位我把你寄予你。 OK OK。等下哈。嚇，我毋知有 latest 菜單嘛？我。我講聽啦，邊個福建聽就話你隨掉是，你我真希望攏會參加咯，因為像我共你講，咱邊個福建啊，真罕個有點聲有 gathering 做這個啊，咱個別個 opportunity 個別個機會個啦，我係多巴士本我過幾禮拜個 announce 我係多的去 makan 的多的，彼個本就袂得閒啊，特別彼個真有限真有限的，所以若是講你袂去彼個，你我希望你會來這個，這做一個人去留抓，了閣有遐啊，我想著啊，了閣有這個。這這這 campaign 咧福建咧，尤其是啊毛毛菇佮甘配，因已經安排真正久就久啦，下人安排，差唔多有半年啊哦。有。有啊有啊有半年咯。要安排特別去 contact 這人，contact 這揣位揣 research 嘅錢看啊，到底啥物物件好食按呢款。OK，來，攏講等於冇。等下等下。嚇。等下等下。OK。阿 John，你看，第馬路我 send 予你的，你注意看。哈哈，我看到了。嚇，OK，你看到第一個。哈哈。啊。講。終身報喜。福建話按怎講？我你免講，你免講，你講伊啥物物件來？哦，OK，這是冷盤。哈，冷盤這是四行菜咯。四行菜 meaning for four seasons。哈，four seasons。哦，OK，你咪話講伊福建名。啊，來，OK，這這我 because 我是檳城福建嘛，所以除了伊人的伊的這冷盤曉，我閣欲檳城福建特別的名。所以這个這頭一味菜冷盤，我就叫做檳城福建食冷盤袂畏寒。檳城福建食冷盤袂畏寒。OK，了。了，第二項是人的啊海鮮湯。伊海鮮湯是參參，無啥無啥海鮮了。哈，羅只。有蝦米海鮮那邊？ OK，了海鮮咧，湯咧是羅只湯的意思，就是講伊有參參的海鮮咯，有啊，蝦米物件咧，咱毋知啦，咁啊，到時是該知咯，對毋對？到時特別茫 expect 上濟啦，變緊咱桌毋是講誠貴的桌嘛，咱是為咗計了人會去，咱的桌是做較便宜，就無啊較濟人會去，所以咱特別了解，特別特別羅只羅只的的海鮮湯，算咪袂歹啦，到底係無會羅只海鮮湯特別無海鍋，攏免驚。個無鹹的不要緊。喂喂，食鹹去吹金配。 Sorry，我係是炒飯的。了了了啊！好海鮮湯了。伊冷盤，頭先咱講到冷盤內面是啥物啊？這个冷盤的物件吼，公司的菜咩？袂知，because 啊，伊有共我講過，伊個 market 了。看彼一日伊有啥物物件就做予人。明白明白，OK。但這就是有煮炒炊冷佮煎。佮了啦，就是講佮了 menu 啦。 Yeah, yeah。無，I mean for 這个 four season 內邊啊，這个冷盤嚇。煮啥物？你講煮炒冷煎。嚇。去煎的冷啊。哦，whatever。了，第三味咧？第三味是蝦。哦，這是我 request 的吼。毋是。毋是啊。因為吼，你 request 的，伊講無，所以吼，伊彼邊有的，伊出名的是鹹仔類。哦，係我是咁啊。特別咧名會使上不要緊的嘛。對，名是照相，特別毋是你講彼一个咯。哈哈哈。啥物款的蝦？我是㗎，我是㗎。蝦啊？啥物款的蝦？白蝦。哈？哦，哈，白蝦。白蝦是大大尾的是無？啊呀。啊，是彼个好似種軟殼的啦，毋是彼个 hard shell tiger prawn 啦。哦。所以你這是啊，這是你講咩？這是鹹仔卵蝦啊？對。鹹仔卵炒蝦啊，是叫我人叫做，哎呀，咩伊名袂啊咯？會使啊。金毛叫叫做金毛蝦，instead of 呀啦，because salted egg 啊，炒物件出來伊有毛毛毛毛按呢款的嘛，你個金金金金嘛。對啊，金毛啊。金毛蝦啦，毋是牛油啦。金毛蝦啦，哇！你啊，你會共我 update menu 就有咁配。 OK。金毛蝦。嗯，OK。咱會記得聽講金毛。會記啊。頭家。在揣頭家。頭家金毛帶金毛來。因為我有一隻我有一道的物件曉，伊个咧蝦是金毛的蝦來，OK？哈哈，伊 OK，伊講 OK。金毛會來啊，金毛會來，有影哦，頭家。金毛，我 maybe 阿 John。啊，OK，伊 call 伊 call 伊講，這是叫我，咁配。會來，希望伊無愛考，伊無考冊爾，伊講啊。哦，OK，OK，OK，好好好。欸，金毛當然毋知你，我等你，anyway，OK，講。咱接落來咧，咱別路的菜單，咱有的咧。你閣再有三項，你閣再有三項，你先閣再回啊。聽著。哈，來。聽著。欸。別路咱的這个菜單咧，我我舉著的咧，第四項是素丼，特別伊袂 promise 講彼一日定定有素丼，because 伊的素丼伊看有菜天啊。哈。 Because 素丼咱有分一領濟蟹的， Then 海尾伊有伊家己的賣啦，伊是講伊愛揣到對伊的海水的sotong 較飽水，了有有本有別的，上個登嘉樓彼邊的，打伊買亞按呢貨。啊，所以伊袂 promise 我人講有 sotong 無 sotong，若是講無 sotong 呢，伊就是去 Kapar right。啊，無，伊無講過。哇，伊無講過啦嚇，OK，所以所以是好。嚇，chances 我是解講愛愛這項這個 sotong 咯嚇。若是無來講啦，換別項咧明白啦，因為海鮮無特別講有有一種的物件嘛。尤其是你欲試的樣都無特別講有的。嗱，所以咱講先 sotong 啥物啊？按怎的 sotong ？Coconut curry sotong。 OK，coconut curry sotong。欸，你我名名叫咩嚇？哦，椰殼 sotong 燒牛奶。椰殼 sotong 燒牛奶，是啊，燒水就啲牛奶入面，可能。OK。你反正咱好，咱逐逐倒來是咱就出一菜就來，是咱敢若講一二三講伊福建的名。哇！喲，哇！我坎坷呢。坎坷咯。啊，是我講就會曉啦。來食牛奶，無食啊 sotong 啊椰殼 sotong 燒牛奶來食呢。了第五項。第五項是啥物啊？豆腐，豆腐。對，第五項是豆腐。哈。哦，咱讀完了。哦。第一項是炒飯。炒飯？哦，你阿你翁啊？哈，第一項是炒飯，啥物事咧？因為吼，若是講你炒飯，你擺到後尾才出來講吼。有人食袂了，要剩濟濟。欸，炒炒飯先出好，因為你你你成個5點幾來來來到差不多7點半，你不得了，你是欲先食湯白先，了湯掉了是你該慢慢享受你的海鮮。對，咱的炒飯就是海鮮炒飯。這是乾配啊！好咯好咯，第五項還是第四項？無無，當今我我人。十道對起去也炒飯排第一，Four Season 排第二，了湯排第三，蝦排第四，sotong 排第五。係是啊，Four Season 頭先嘅嘛。 That's why 你無聽到我講啦嘛？你就是講炒飯先擺先，因為咱5點半就 start 了，所以到7點半時，人愛你已經全部不得了，你欲擺甲炒飯到啲後尾，你食安尼濟頓啊，你袂食你炒飯，所以炒飯先食，啦湯你白掉先哦。好，你先 alas perut 淡薄，了時間出。 OK，咱會使啊，Four Season 頭前先，阮會使，還是炒飯頭前先，阮會使。應該對，應該對，就是用三飯，就是按呢款。對啊。 OK。特別會會會，咱會使出，咱會使出冷盤，等炒飯會使，所以較較 traditional 啦嘛哈。冷盤炒飯一個湯。嚇。我就是三塊就是按呢啦。你炒飯是怎的海鮮的炒飯啊？哈，海鮮的炒飯對。所以你欲按怎叫啊？海鮮檳榔福建的名。哈？檳榔福建。欸，檳榔福建的名，欸，這我揣無的炒飯，你叫我新的遐咁配，rearrange 的彼个哈？無無無無。按怎無看著炒飯的？啊，有有看著啊啊！海鮮炒飯嘛是海鮮干配的翁，海鮮干配的翁，因為因為因為干配翁名咪做炒飯嘛。這是阿祖學。我學的，actually 我硬硬學，我講我無炒，我無炒，你直接夾干配干配一點點都未，按呢名。啊，這是炒，這是阿阿祖學的名。海鮮干配的翁。對，了接落來，咱是食了，咱會彼個 sotong 過後咧，就是食樣的。欸，sotong 無講名過啊，小姐。有啊，你有啥物 sotong 魚殼啦？哦，哈，對對對，魚殼 sotong。豆腐豆腐，我意思是講。豆腐無講名過。豆腐袂名過，豆腐是樣的招牌豆腐咯，樣的豆腐。伊伊是 ordinary 豆腐，伊豆腐內面閣有放彼个，阮閣是 seafood 的物件，像啊彼个 dry seafood 啊，有彼个乾魚翅彼個物件佇內面咯。嗯，了一定你攏叫我看下，你啊，近排你叫我看下，你是真正一味來吼。哈對。That's why 伊名成日看比較少看到你一條一條嘛。嗯。 OK 啊。條係咪嘅？佢一條一條我本暑假。哦哦，我們暑假。 OK OK，所以伊豆腐是煎的還是煮的？啊，伊個豆腐有煎過煎過，淡薄金金。 surface 煎過呢，伊毋是熱甲好似種啊 crispy crispy 的。啊。 Fry 啊，毋是啊，應該都毋是第二日你食的好似種哈，絲絲格格開出來，毋是好似種。講啊啊啊無毛啊無毛白講成個國茶咧，可能毋是好似種啊。是啊，知啦，我知啦，彼个是較煮的啦，彼个軟軟那邊的。 Yeah。你伊伊伊頂面有淋成啊，你你乾啊，可能嘛一條一條成咕咕椒呢，所以我人叫做豆腐淋咕咕。豆腐淋咕咕。你看世界入邊，我講豆腐淋咕咕世界入邊，我講世界入邊變去。豆腐淋咕咕啦，就是個食咕咕的人就會使來變福建誒，在三八度的食咯。豆腐淋咕咕，我講聽，我你那豆腐淋咕咕的是誒故事。我的 internet 我頂次去食飯嘛，然後去咧山頂咧咧 national park 然後咧，然後無 internet 啊，然後撳配 send 予我咧淋咧咕咕的小影的時候，毋是咕咕的小影啦，彼个豆腐的小影是，我會特別嚇我電話到佇窗仔位咧提掉窗仔位啊，吼，等個久，彈彈彈個痛。所以我看到咧豆腐，伊成個一條，伊成個一條一條咕咕椒到佇頂面的，所以我就叫豆腐淋咕咕咯。OK，了另外一味呢？當然啦，幾味個了啊？六啊，食落六項啊，食落就是糊。啊，啥物糊？紅棗。啊，紅棗。嗯。紅棗叫啥物啊？甘配 Red snapper 哈，OK，嗯。紅棗，紅棗，按怎煮？這是毋是我 request？對，這个是你 request 的。哈，這是我 request，因為這是我第一次個食的的炊糊的辦法。係咪呢？潮潮吹，潮潮吹，潮潮吹，酸酸，我真暑假酸酸辣辣。我啊，本來福建名叫做篤篤腸，篤篤篤篤腸炊糊。你看咱潮州班嘛，篤篤腸嘛，所以嘛是叫篤篤腸炊糊咯。個下面啊嚇，每一項湯圓。對，每一項是湯圓，這个是伊條佇為咱檳榔福建做的。哦，特別予咱，比較咱咱咱啊，團圓，按怎講啊？團圓。圓。咱 gathering，啊是伊講咱加了肥肥圓圓誠媠。啊，圓不是有影啊，這个。哈。然後就做予人，because 咱按呢濟人佇外國轉來的時，所以就 special 做予人的。嗯，好好好好，予人食食甜甜食圓圓，明年應該細好生。 OK，所以我無明白是啥物來。桂圓啊，我咧成個桂圓。圓啊，酥圓啊。成個桂圓啊。酥圓你知啊？酥圓。啊，湯圓啊。湯圓。酥圓啊，你知桂圓哦，桂圓。嚇？知。係咯。嚇咯。是咧咯。嚇。等我會讀過伊當本來福建名先。不，咁配伊那邊有有有鹹咩咯？有物件的哦。哦。啊，OK，伊那邊伊毋是干爾，他用手掃，他圓圓三項色，有紅有白有有青，有時種伊這種是 something like 啊香港 style 咧，伊內邊有包物件的。較大粒淡薄，內面有物件啊。哦，內面有咩啊？豆沙。 Yes，豆沙。 Yeah。 OK。這个 menu is the best 我會請亂教人啊，because to be fair，我無希望講有人食，我 feel 就講啊無值啦，該是按怎啦，所以我會請到的就是按呢款了。欸啦，袂歹啊，咱要緊是本來老實講去本來福建，只這是去老抓過食，特別咱物件袂歹，甲咱嘛是海鮮，啊，逐逐項甲咱嘛是海鮮的哦。啊，我逐逐項海鮮無敗啊。好好好。了，伊等下無講你名個喎。你無欲食彼个烏的雞啊？彼邊伊攏有。啊你烏的雞呢？規你把自家己家己叫。拄多拄多雞。拄多雞。欸，我買拄到。啊，無咱剩啊，無咱敢若剩的咱叫一拄到拄到啊錢吼，應該中招。哎呀，我走啊，我走。你接落海。得啦。 OK。哦，OK，and then with 這按款的 price，with 按款的 price，咱本有會贏著咱家己的一個 space 咯，有一個家己還會予咱家己一個 corner 咯。所以咱愛亂愛補，咱袂去 disturb 著別人的桌，because in the same time 不是一樣有做別人的生意本。所以還會有伊會予咱一個corner 是咱家己的咯。 Then of course，咱的 corner 本是真正 special。因為咱就是佇海邊仔位，咱一頭通看 sunset。So pray hard that day 無 haze 啦哈。了了，若是一人亂就塞伊落海啊。啊，會使。亂的人就 push 落去海裡面。但係咱無講咱的過魚名物個，咱過魚咱特別這特別哦有好意思的嘛，咱會大大菜個了，特別講。所以咱的這個過魚呢，就是你收我的魚，我收你的錢。你就欲解釋者。啊，怎啊無法袂記哦？你就欲解釋者，這裡是按怎講啊？我都未記起，我未記。講啊，梗係爽了嘛，你想袂記。啊！你前過之前啊，咱 plan 的時，我其實講你收錢嘛，你講我收你錢，你收我錢，我鐳啦，錢是鐳，錢是鐳。哦。成個假呢啦，你咪是講你予你鐳咧，是你收你鐳，你收我，你收我錢，成個叫假。我收你錢，你收我錢咯，你咪是去叫雞咯，還是咱使叫雞叫叫叫叫雞叫雞錢？哎呀，啊你名調淡薄啦。啥物名？佗一個？你叫的名啦，這收收人的物件啊。嚇，真歹。收錢。個錢個錢嘛。收錢。哦，你寫掉係數哦，你收你收我的錢。你收我的錢，我收你的錢。對。哎呀。你收我的。淡薄。無後尾個加一個，我加你的錢。咩喲？啊？我我各種啊，笑啊，真係。講笑爾啦，我講笑爾啦。 OK，so 好啊，你菜單真好啊，菜單啊，我等陣我欲睇，我你看較 serious，我教人播人家這條聽啊，新加坡個新聞。感謝感謝。欸，吉隆坡人怪哦，人啊啊，就是人有拍算除了阿韓。哦，你看彼邊，除了阿韓，就是人有拍算欲去啊食青，300度食青，記得阿韓欲去。耶，OK，so 啊，你人若是無拍算過呢，曉後尾有2個月之後人就使啊，然後9月11號，後尾 make 個 decision，9月11號。對。9月11號，the next day 9月12號是 public holiday。哦，哦。是哦哈，咁配是哦哈，是哈。對，嗯，9月12號是 public holiday。 Yeah，so 有時間予咱 rest for another day 咯，就是講，若是講愛啊依較晏淡薄，OK？哦，等我 check 看我的日子頭哈是12，欸，咱的多是 before that 哈？對，咱都是 before。 9月11號是禮拜啊，人講12號是 holiday 啦。 Yeah。OK，明白。Actually，我 food 多是 right up to it，9月8號到10號，然後11號 dinner。所以咱欲 take leave 的人嚇，咱會使 take 咧 the whole weekend long weekend take leave。然後佢趁去多參去 dinner。對。然後啊，多係本真正 interesting。係啦，啊咁咁配你看到彼個，你到佇 advisory board 有有有。你看到我們去有個了？有看到，所以吼，攏愛去多的吼，攏就愛慢慢提早也 leave。無等下攏會格力，若講夜去啊，攏就拜拜，攏就無肯去啊哈。了，這個多的嘛，間 trip 的多的吼，是真正 limited 的 seat 啊哈。所以若是講 miss 掉去啊，不是上啊，攏就欲來9月11號的爾，攏就無按呀。攏到到是啦，了了 X 嗯，OK，所以若是攏欲看你飛卡，當然慢慢看，九月啊8號、9號、10號是多，了11號是 dinner。哈，對。 OK。我真快就到啊！係啦，9月1呢，就術節就來啊，所以攏問等就是講攏會會予鐳攏交甲往食一請的是交甲8月20號，八月二十號你就啊予鐳 up to 8月20號。60就 transfer 60箍去金配的 account，我會幫伊 account information 就佇檳城福建 .com 的網頁位，啊，佇佇 Facebook 的位本，佇檳城啊 Google Plus 的位，了攏會使去看 information。若是講咱欲知較濟 information dinner 啊，啥物個了，是攏會使去檳城福建 .com/dinner，彼邊就會通看到伊個了 detail 本了。了，若是講閣較愛 more detail 的，攏會使 privately contact 我，佮是金配。啊。我會放伊人 information 就佇彼個 website 位，攏會使 directly WhatsApp 伊人，還是 email 伊人成咗咯。今時下你人教我安排，個了會按呢濟啦。閣還未物件個哈？哈，閣有 miss 掉。那叫有 miss 掉，你會使加報告的，別日。 OK。那等下問看伊人咯，問看伊人聽眾啊，有啥物 question 咯？攏到底。哦，咱講彼个。咱的三八，哈哈哈哈，Miss 佮 Mister 嘛？Yes，OK，咱有兩個，Mr 三八佮 Miss 三八。 OK OK。 Mr and Miss 三八對。 Mr and Miss 三八。係講唔係咱是講檳城福建的較好聽咧嚇。會使，啥物？按怎你講下？哦，我是講。檳城福建 Miss 檳城福建嘅 Mr 檳城福建啊？會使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 。咱啊阿婆按呢看咯，since 咱猶未，但咱 announce dinner 時，咱猶未 announce T-shirt 個咋？啊哈！所以咱毋知，咱毋知講啊，你穿咧，你啊愛穿咧三八啦，maybe 有人欲穿 T-shirt 去，咱莫做咧三八呢？攏家己講下，攏家己講下。我不是佇想了這個問題咯。哈，再再咱講下等於。是看講，就對，你看看你愛按怎，看你是愛三八的，還是愛較正經的？無啊，毋要緊，咁配，maybe 咱做按呢款，咱 still go on 檳城福建的衫，但咱的頭做三八頭。哈，咱 accessories 個了，咱你免講頭本啊，你褲，你識你穿檳城福建的衫係哦，你會使穿成啊，一縷花到佇你耳啊有啊。我想著咱的 plan 是啥物了？啊，啥物啥物？穿跤仔。喂，欸，咱會當去 promote 咱跤仔都起價，你雙成買一雙予我食，無可能檳城福建人去買跤仔，伊跤仔才起價。穿跤仔。你幾號？你穿幾號？我去巴剎買予你。欸，我毋知我穿幾號喎。無你當今你會鞋幾號？我穿 US，我毋我敢若 US 我知啦，10號、11號、10號半。哦，OK，嚇。US size 啊。哈哈哈。你去看我，哈，較驚咯，較驚是我咱 OK，來講咁快你講。嗯，咱會使穿衫，我佇想著你說愛穿按怎穿，了愛配啥物？我想我較會濟爾，但我袂。你會使頭會使穿穿物件，手會使穿物件，褲會使穿，會使穿圍帽啊，抑穿跤仔，按呢款咯。拿三八就拿好啦。呀啦，係咯，我了了檳城福建的啊，福建檳城福建的 T-shirt 咱照穿咯。啊。哈，了了，若是講無的就慢慢去買咯。對對對，特別我買你若是講你無檳城福建的 T-shirt 曉，你敢嘛買來我買。 OK，買本你本會使穿家己的厝內衫，了你家己 deco 家己。你但要緊，你若是欲穿較夾啊，咩？你莫穿三八，本不要緊，你會使來本，你是看我三八人三八的。啊，看我人夠三八咯。啊，我莫攏 discourage 上買來本啊，所以攏所以攏敢若人會來來留著咪要緊是，了彼个小的夠三八的就穿三八咯。若啥當今你看著你吉隆坡位啦，敢若嘛是穿著檳城福建衫，特別有一件彼个八十八針啊三百八針嘛是無穿，檳城福建的衫。嗱，就講了，無穿無穿是不要呢。無穿是袂要無穿袂要緊的，呀，無穿是袂要緊咯嚇。愛來，嚇，對，大家歡喜歡喜。對，是講是講你成個我人痟的是眼穿，你知道？成個我真正眼穿較夾得當今。有你穿 short，你穿較夾。哇！但係 maybe 穿 mini skirt。哦。人人特別特別愛買較夾，特別早早去買咯，無是無貨咯。 shortage 就變成較夾 shortage。欸，當今較夾一箱10箍。哦，一箱10箍。欸，講啊，我是講來買幾箱紅色的啊，真正用無貨的吼。呀，彼個是馬拉加的嗬，是毋是？兩兩粒圓圓的嗎？有但是伊樣是九英九英過，樣有但是九英九英。啊，欸，人是毋是九英過？人？是啊。哦，人的是九英過，對，長人是八過。九英過，你無夠無夠卡夾，一人穿一邊哦。講卡夾，哇死去才講。 38咯。欸，咱個會使去拍小人，也卡夾，彼個卡夾。打你個小人啊！打你個小人頭，俾你成世都暈豆豆。打你個小人腳，俾你有鞋都唔識著。對對。哇，爽哦！嗬，成日都講做爽啊！係我咪成日講做爽，真係特別去吹卡夾，變你些人。 OK。那是攏欲痟的啦，成個玩的看啊！我欲揣跤仔，我欲揣只濟無相無相咧，3838的彼個、彼個、彼個衫來穿。了，encourage 人若是有邊個福建的 T-shirt 的人穿你的 T-shirt 去。 OK。了，咁配咱愛講The Judges。哦，The Judges 嗬，Yes。 The Judges 嗬，就是講到時的時，我佇彼邊，我會一頭翕小影。啊。哦。因為有，會一頭佇彼邊翕小影，了我會揀揀上啊五個查埔出來，佮五個查某出來，了，共了人 vote 看，他們是第三八的。哦，按怎 vote 咧？按怎 vote？到時吼，我會佇桌頂桌頂彼邊，係就格予人寫寫 number 咯。哦，了咱家裡特別換咧，哎，你你林年用哦。哦，免免免用彼個彼個彼個用。有吃過，有吃過。比就呢個臭臭吃個比。 OK，然後 avoid 啦，avoid tipu 啦嚇。So each table 伊10人坐，所以我人就是寫10人的 count 佇彼邊個爾。若是講有11人，就是幾啊。對，係鬼。然後直頭 on the spot，直頭 announce。哦，好好好，留咗留咗留咗。一笑一笑，我夾朋友嘅時候咪對，我八月未做工啊。莫袂記啊，2017年無 gathering 啊。對對，2017年對，2017年無變咧福建 gathering，因為啊，今年就欲來，他們今年就欲拍拚，就欲等了，就欲等甲2018啊。嗯，哇，爽哦，過幾若個日爾。好啦好啦。然後，彼個趁著獎的人咧，係小小伊有趁有資格穿 crown。喲。 OK，然後閣有彼支物件叫咩啦哈？Scepter。哈，伊有趁贏，然後伊就愛行佇 circle 人的桌頂位，共啦共啦共啦人講感謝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 按呢款。欸，等陣我。你隻手就欲念到一下。哈。你手就欲念到一下，很輕輕啊，很搖啊，很爾。哈對哈。哈，像銀膠 tissue paper 按呢款，尖尖的啊蓮花紙。我看到。嗯。這會啊。這毋是，這是我頂到彈的，這毋是攏當今彈，這是我頂到彈的。其實近配啊，彼個甲了有了哈，好機面的，甲了有了的，已經 settle 了的，當然是愛按 colour 去去爾。 OK OK，會使。閣啥物個？哦，那個。彼個布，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 你無予我出聲過。哦，彼個布，OK，彼個布，咱甲哈，彼個布佮出聲，crown 是 crown OK，no problem，這邊會攑著。OK，good。了，人若是講袂曉去 highway 的吼，會使 gather 甲了佇 airport 彼邊。得得咯，哦 airport 咧。嚇，對。按怎會 gather 就佇 airport 咧？ OK，airport 誒，maybe 咱去 arrival hall，就是頭頂嘅位，較閒，咱著一個時間，by 5點有一個 round。by 5點15分有一個 round，so someone 有 helper 啦，會 lead 人一頭去 highway。哇！而家成成個食夠閒嘅咧，嗬，成個夠閒，成個做新娘咧，嗬，咱新娘，咱特別搭掉咧車，有個邊咧福建嘅 sticker。 OK，maybe 驚講看袂著啦，我人會 maybe 頂肯想一個辦法，就是講成個做嘅來看，福建人佇名單的吼，伊免也擺啦，也穿邊福建衫，邊，嚇穿邊咧福建的衫，就是看著講，OK，這個是會坐攏入 highway 嚇，按呢款爾。But actually highway Google 啊，是甲咱講下 highway 伊彼邊 internet service 較差，無 data，所以你人袂 Google Map 入去較會較艱苦，淡薄驚攏會 lost。哦，that means 無 service，咩咩說被 broadcast 那個 dinner 啦。嗯。較艱苦。較艱苦，OK OK。我愛 OK，highway 伊有 internet，OK，會使改伊伊的 password。OK，伊有 provide internet 呢。哦。我是驚講等者開呀，伊開無呢無呢 strong 啦。特別不要緊啊，咱咱做那款咧好，較濟人會來咯。但是咱 broadcast 人莫來嘛。然後啊，特別我翕嘛，我翕小影翕 video，把這個你看。然後若是講你人欲加叫，最好是攏會使對著往食，啥物攏就食，啥物往啉，啥物就啉，啥物啦。若是講攏欲加叫，攏就欲家己 in charge，because 我都 already 是 plan 好時入去啊，伊加錢加了時入去，including 攏啉的物件，攏食物件，是定著的。若是你欲另外叫我加飯，還是加啥物，你就欲家己予你啦。所以攏知講攏未來是叫叫叫啊，是無人予鐳，叫酒啊，叫水啊，無人予鐳，這是。個了參入去，往往攏予鐳是參入去啊，extra 你都欲加予，對。對。嗯，對。對。嗯，過係咪個？應該是無啊。應該是無了呀。係咪件？咁陪你講。會使對我對人煮菜特別啊，人。會使會使。沒事啦。了。了我煮菜了，人我無通啉過，人家咧人佇下跤啉，我會走袂。會使會使，你問巴肚叫人看。嚇，OK，bye。無咧嚇，無無我無物件講咧嚇，咁配。啊。應該是無啊。彼個 helper 是甲了，愛愛講咪免講啦嚇。Anyway，咱有一個 table，為咱教的時，啊，有一個正正做佇 office 做工的人，我是咱的 member 啦嚇，伊做 bank 的啦嚇，伊會佇彼邊共攏也 attendance，OK，攏就是也攏會 either 淡仔英國中講的彼個 e-ticket 啦，whatever，啊，就是去邊 register，啊，就是 from there。你 claim 攏的 gift。啊，個 claim 對，個有 claim 你人的 gift，OK，攏逐逐人有一個 special gift，彼個 gift 袂使予你人知個，但真正 special。你特別來，你特別來啊！你個。啊，and then 啊，呀，都愛來較有趁呀。對。OK OK，所以咱當今啊，今仔日去就會使去本來福建網頁去看 information，那個人怎會寄鐳予啊金配。了，就是你會來講買單了咯，你對較早予鐳對較早借做一個，若是人欲做一個借，那個人就 one group 做一個予，所以較會。 OK，了閣有就是講，真濟人講會曉會曉會曉，攏會曉做 bank transfer，若是有影攏 face 有 any problem bank transfer 去 interbank transfer 的，please 你人 contact 金培，了伊會共你按怎按怎介紹過來，了攏過了 make sure 攏 information 名，OK，金培咱愛 nickname 還是愛 full name？無毋是用用 send WhatsApp 予我 send 的 receipt 予我是佮予我用的 nickname 佮 full name。 OK，nickname full name，了 email，email 就是個我人會 send 彼個 invitation 的 pass 予你人咯，就是按呢款爾。OK。嗯。 OK OK，感謝感謝。 OK，就是按呢款。係啊，run 啊，我去食了，拜。 OK，拜。伊去食 twisties 啊。我下禮拜有一個物件愛做啊，按呢款，特別 start 做人一個物件較了。古陣陣坐啊落去。你叫呢啲叫掌錯啊？Alexa。 I C I。 I C I 坐啊落去。嗱，I C I 嚟啊嚟啊，我唔是，我佢就發啦，甚甚至你走去樓頂啊。 OK，來 back 到對人嘅煮炒啊。拜拜。煮炒我被再講啊，當今按呢久來啦嚇，人食煮炒，我食久無特別嚟噶嘛。了煮炒我被再講煮炒看有最近有興啥物新款的菜，當今較興嘅。我去食煮炒吼，我是敢食啊蜊仔雞。哦，蜊仔雞，誒，蜊仔雞咪是英國咯。啊，毋是彼个啦，彼个我扛落。是啊，蜊仔雞啊。嗱，你講落去，落去看，你看咱咱看毛毛菇落掉來啊，咱佢看到 video。哇，咱 coverage 較好。咱咱 coverage 成個比 CNN 較好啊，咱。個蝦米哈？去食煮炒，我閣是敢食。啊，仲你知有一項菜叫玻璃蝦。玻唔捌哦，毋知哦。伊玻璃蝦哈，伊是蝦米，特別伊是真正大隻的蝦米的。哈。了，伊也去醃過的，煎啊伊食 crispy 吼，咱有摻淡薄辣椒，淡薄彼个。等陣我冚來聲聲，等陣。啊，了。摻淡薄蒜仔豬了，摻淡薄彼个油脂豆啊。哦。哈，了共摻淡薄葱啊，葱頭羹。哦，我看有會買著啊，到時我我爺過去予你食。伊是伊是焦的，是按怎澹的？伊是焦的。哦。特別我毋知講是毋是逐逐逐逐間煮炒飯通食這個物件。特別是熱的啦。啊，伊是熱的。熱的是逐單，然後你是你夾你你先通夾來食，伊嘛是有熱啊。熱熱甜甜的款。哦，伊叫做咩玻璃蝦啊？哈對。了伊是了伊蝦按怎煮的？因為蝦是你蝦米啦。哈，伊是大隻的蝦米。了伊是叮叮個個個的哈啦。對，你講中我捌食過哦哈。嗯，毋捌。玻璃蝦啊，玻璃蝦。誒，鹹茶。哦，鹹茶。我毋捌，我毋捌食著。誒，鹹茶真正 popular 的。真正艱苦會著有但是。了了煮炒，OK，我講聽我會記的年代啦，我煮炒的年代是 nineties 90年代是，九九十年代煮炒的我第一興的彼一味菜就是咕嚕肉。哦。咕嚕肉是啥物？變燒肉。哦，咕嚕肉，這是啥物話？這是功夫話。嗯，有咕嚕肉。你怪啦，我袂記呢。咕嚕肉是只第 popular 咯，無得無上得單，無上，哈，伊酸甜酸甜呢。酸甜吧，鹹酸甜。無鹹啊，無講鹹啦。你食咩？你食咩？應該中。 Chips, chips, potato chips。了，嗯，哈，了，攏攏成個啊，經過掉你去，到你成個逐擺對檳城的時候去食煮炒的時有啥物味，啥物佗一味菜你是較食咧逐擺？菜啊？嗯。嗯，毋知袂啊，我這邊袂趁韭菜花。哦，煮炒食韭菜花。哈，袂趁。了我我我提頂個了，真正是個欸，按怎按怎是正樓無到底伊人彼邊？是正樓。是正樓那個是啊，你看伊家己一人。欸，我佇新蕉啊，久無來啊，變新蕉去。你就寂寞啦，你頭殺去。哇，啥物事都無對，你會無？一個囝。哇！遐遐邊啥物？遐邊啥是 buka puasa 呢？哈啦，buka puasa 啦，對。Iftar。我迄邊。 Iftar。我有有 invite 我，我袂過去啊，嘢。哦，你特別叫你把你做工響，真你無無 already 無到 already 到底彼邊啊？參加伊人啦，伊人佇樓熱多。一個 baby 啦。呀，行你會到啦。啊，久無來啊，爸比我支持你啦，嗱嗱嗱。哦，嗱嗱，本來福建的三個，哦，感謝感謝感謝。希望你人會，希望你人會來咯，食請特別我毋知講，成個 sometimes 可能伊死會地 call 出來啊，就是講啊講 OK OK 啊啊誒，我去講半段，我多多多卡，拜拜。你我特別我變兩條啊。哈？做咩事變兩條咧？兩 design 曉就是講。嗯？兩個無相。啊，一條是一條 M 嘛。哈。一條 M 嘛，等下閣一條 L 嘛，L 是無限之情嘛。無論練大隻啦，那那 muscular 是夠有情曉。你驚小眼曉？哈哈，只 L 只 M K。感謝感謝你支持，感謝你支持。應該掉啦，嘛你講未講未？你講。我講我對去檳城時愛食，嗯，我規家頂自家食，嗯，英菜英菜炒不啦真。誒，豬叉唔有 chips 咩？有 chips？嚇？這是阿毛食 chips。誒誒啊！這個英菜不啦真嚇。啊。啦真菜英菜。啊。哦。有你炒咧真正芳的哦。喂喂喂，英菜啥物來哈？我想袂起。干公。哦，干公。哦，干公是英菜咩？英菜哦，哦，我 confuse 個白洋菜，白洋菜是我想。哦，我是個食白洋菜陣。英菜，食白洋菜了，用崩晒。是咩？對啊。食英菜啦時候，你當時你個包無斷時，你使你 Q 掉規條出來哈。啊！這有影，這是有影。你這記咧，你這是你咧 butthole 啊 flossing 啊？欸，我講你聽啊，伊是搖路人家有那款的問題，因為你食小塊哈，你無補伊夠，你無夠補，你吞啊食了，現現食了，你吞去。一頭入喙就吞，入喙就吞啊！搖路人。我捌啦，攏就是人捌 experience 過啊。我，我無捌，我無捌。我無捌叫過垃圾條。我毋捌，我毋捌啊。哈哈，是正人無捌。你特別試驗，你毋是糖來。呀呀呀呀呀！你豆芽無黏尾就是按呢。啊，豆芽本來對對對。啊，無黏，再黏。對啦。豆芽菜對啊，英菜。有。係咪是正樓？英菜第用對啊嘛，英菜。啊，英菜，英菜較老的英菜啦，較老的。你去食一壺英菜就對的。啊！我講你聽啦，英國的英菜較用對對，because 英國的英菜較老。哦，無得知啊。啊，無啊。白音啊，紅色那青色的。白音啊！白音無呢用對，白音用斷數。白音哈，白音軟軟。白音，欸，我暑假毋是煮炒啦，這是家己厝內食，我毋捌去煮炒的久，煮的就是啊，煮伊煮蚋仔。嗯，了，伊番椒佮蚋仔啊。啊。哇，是毋是有 happy 的上個是？有 happy 有伊個 belief。哈，哎喲，這 I think 這淡薄樣爾食，I think 我媽煮食這，你會使用雙煮的辦法，曉煮番薯葉本。煮白鹽，煮番薯葉，煮彼个韭菜。啥物菜？韭菜。韭菜。白菇菜。哦，白菇，哦哦哦哦，不做不做啊！對對對對對，白菇是咧粉的，咧 shoot 啊。嗯，係。哈哈哈哈哈！對，我就是個我是個嗯，啊你韓國食咧，我加袂斷啊咧。白菇菜加白菇菜加袂斷啊！了加加彼个馬尼菜本會使煮啊？啊，因為因為你伊些軟軟骨骨呢，可能菜就煮啊。嗯。 OK 啦，到底去煮炒，到底煮炒我未啊啊！這個咧是正樓，你逐擺去食煮炒啦，外口咱國面食煮炒吉隆坡啊。欸，煮炒煮炒到底是啥物啥物意思啊？哦。來，甘佩介紹者。煮炒就是啊。這個你去阿妹，你去飯店叫菜，彼个就是叫煮炒咯。就是來予你食，你 order，然後伊炒予你咯。哦。你點菜彼種啊，像逐擺去翠湖啦、咖喱芋頭啦，點菜的啦。對，所以咧，成講你去食一碗麵，彼個都毋是煮炒咯，你去你去叫一碗麵哈。啊，了就是你去叫啊，有食飯了，有一炒菜煮湯，啥物按呢款炊糊，那哈就是叫做煮炒。 Actually 啊，我老實講啊，人較若是我點，若是點菜用叫煮炒。點菜下對咯，你去煮炒的餐館去點菜咯。是坤泰按呢款的就是叫煮炒。彼个咱彼間 Boston 本是叫煮炒。去食娘惹食嘛是上個煮炒咯。對。食娘惹食，了去彼个 Transfer Road 的有一店叫啥物啊？西港魚啊，西港魚，佇 Transfer Road 彼邊，伊人嘛煮炒咯，煮炒咯。彼个海尾毋是煮炒咩？海尾？海尾海尾咪使煮炒咯，對。伊是海鮮煮炒咯，下對咯，搞咯，你計搞拍廣告。我哇，煮炒濟咯，experience。你是個嚇，咪講下你 experience。你是個食物，你逐擺特別欲叫的。啊，煮炒啊。嚇，你去坐落來。煮炒較濟是佮 family 別名啦，family 啊 parents 來是。parents 來是有去外口食嘛，食煮炒。then 啊，特著是一一个湯啊四个菜嘛。一个湯四个菜啦，五項加少啊。所以五項內面湯一項，特著有一个糊哦，and then 菜，菜，and then 特著有一个豆豆腐啊，一个豆腐啊，一个炖一个卵哦。哦，欸，來來來，講正長，咱講下你五項啊。 then 再一個煎卵，抑是 something like 咱煎物啦。咱講湯先是正了，你是湯較濟叫啥物湯？湯啊，啊，湯我彼个啥物紫菜啊。哦，哈對對，我想講個紫菜，我年代本是有紫菜豆腐的哈。有咧有彼豆腐咧。紫菜湯。紫菜湯哈。你這到底 Road 哈？Transfer Road。加個 Transfer Road 啊？一間老店啊，Embassy hotel 後尾淡薄，伊有做煮炒。欸，我這邊欸，按怎有結的？按怎有結的？啊，就講生日，按怎有結的？我看佇彼邊。來生日。哇！就講生日。生假哦，生假來來，唱 Happy Birthday 予伊來啦，本來福建人共咱來。欸，Happy Birthday，OK？欸，無等我。 Happy Birthday to you。 Birthday，嘿，真的？欸，這粒是。耶！喂，無等你紅。恭喜發財！check it check it check it。來啦！Hip hip hooray！欸，這个是伊，這个是伊第三粒結啦啦。這這，第三粒結啊！你破開空頭。三粒結啊，這粒。我是講第二粒，第二粒，哎，無切啊。第三粒，要做，你學頭一粒無？食落來毋知幾粒個。頭一粒是伊的公司，伊頭家送伊的。哦。頭一粒是我平時。哦。啊，只講講下物啊嚇？ transfer。這邊來緊來緊，我過去 buka puasa 那邊。啊，過去過去過去 join 人，OK。了啊，過去 buka puasa。這啊，這講你講到啲淡仔 transfer。過去 buka puasa。 OK OK，清衫換衫啦，去 buka puasa 個樣，拜拜。拜拜拜。這講你講嘅經先個咖啡店了是無？伊毋是咖啡店，伊伊前伊伊上個啊，古早伊會。知知，特別伊外面你看入成個，伊伊個店成個咖啡店的呢，開開的面前開開的。對，了伊藍色個，古早是藍色的的的的啥物啦？伊會煮炒，伊做彼个雜菜。你講的店是西港園嘛？毋是啦。是啊。毋是。了 transfer 都無位了。有伊伊欲我欲我 embassy embassy hotel 的後尾你知哦。 embassy hotel 我唔我毋捌看過咯。 embassy hotel 就是蹛佇Burma Road。 Transfer Road。 Road corner。哦。欸，你那個嘉玲。你接問一久無著久，爾伊伊伊的 embassy hotel 後尾就是加加的店，一一層爾的。哦。會記哦，between junior 的彼个 junior 的cafe 加彼个 embassy hotel 有一个上加 M 班按呢款的伊的伊的店。我袂記，我毋知 embassy hotel 佇佗落。 embassy hotel 嘛是蹛佇 Burma Road Rex 的對。 Rex 的對面蹛佇彼 youth 的青年的賣咧。對，過來過來過來。Young Ones 佮過來，到甲 Transfer Road 的 corner。觀音頂。哦，觀音頂嗰邊。毋是觀音頂，彼个觀音。馬達徑。馬達寮的邊啦，觀音頂。哦哦，馬達寮的邊，我 Penang Road 那邊。伊猶未猶未到 Penang Road 呐，嘛有 Transfer Road 會會會會會會會啥物咯？哦，伊成日講咧，那些到底當陣門啊起來後，你行，我是 imagine 舊的時的咯啊哈，你行到佇 Burma Road，了正手邊是 Rex，了倒手邊就是伊咯。伊個哦。啊，伊講呢 Rex 對面講呢咖啡店，古早你伊古早賣哦。誒，彼个包 mini mini 細細粒的來叫。哦，我知，所以伊毋是伊毋是伊毋是蹛佇彼个啊，彼个 Young Ones 的的邊，伊是佇 Young Ones 對面 Rex 的另外一條路的邊的對面。對，Young Ones 的邊特別來，個喂伊是 corner。 corner 的咖啡店。啊，corner。你你想你想你欲去 Penang Road，係咪你特別彎倒手邊？because 你袂直直去，所以它一間一邊仔的啦。 Right。毋是毋是，猶未到，毋是。是 Transfer Road 的角頭啦，Transfer Road 的角頭佮 Burma Road。我 OK，欲緊人 continue 講，我 Google。伊毋是落太橋啊，我共你講啊，伊是。無，較較較較起較落大去，我知。啊，較起。啊。英國店伊賣彼个包啊，細細粒的 mini mini 的包。啊啊。了，我會記我細漢的時哦。啊。你去買彼个包的時，我的爸叫我去後尾買了，看人伊人舉伊的喙啊，古早無 spray 啊哦，伊下佇伊喙伊霧彼个包。呀！伊霧伊霧伊水成個 spray 係頭伊 moist 的時，下喙呢。哈哈，對對對。我 actually 睇下我本捌看過人做的款啊。喲，我共你講古早時啊，我食嗰隻一包，我一人會食五六粒的，你知哦？ Really 啊？了我就看著呢，我出來，我會記叫我買30粒的包，我出來 empty handed 無買半項。你問啥物事你無買包無了？無無無，莫買了，後頭莫來這邊食了，因為我還沒。無啦，古早的點聲人嘛是做呢款的。啊啦，我無。我想你去英國啊，伊人煮伊人的 steam bread 啊，伊人嘛是噴噴水的。哦，人啊，咱用 spray 啊，乜咱用喙。有，我捌看過。啊，用喙的，人用用 spray 啦，古早無，古早幾十年前嘛，啊，你點聲我細漢個，了，那時候按呢款皮我無我無食了咯，我按呢皮我無食，你知無？啊，你包，啊無我袂輸共食的咯，食。欸，我問你，當今咪檳城閣有 Embassy Bank 哦，hotel 啊。無了無了無了。哦，所以那我欲揣我是欲揣啥物？你揣 Transfer Road、Burma Road 誒。伊佇 corner 邊啊，你看，那你看，你看，這個是，哎呀，shit！欸，我人有新的聽講，這邊遐坐遐邊一組人來。哈，欸，這是阿 boy，阿 boy，阿 boy 是， Hello。係你 rubber band 是阿 boy 啊？你會記，你知 rubber band 是阿 boy 啊？會記啊。 OK，這裡是 Burma Road 看看 jeep。Hello。啊，對對對對，嗱，你去個淡薄咧，彼個，哎喲，到上個是上個是，應該點看者？啊，OK。這裡是 Burma Road 看路 Transfer Road。對，你看。 OK，所以你袂話 jeep jeep 個個 jeep 個啊？淡薄，伊個彼個價位。價位佇倒手邊還是正手邊？手邊。倒倒啊，left 啊。 left，你知？倒手邊啊？Hotel 加北啊，這裡是 Embassy Hotel 啦。欸，加北會後會較去後尾。欸，是 Embassy Hotel 啦，是伊個人叫 HP Hotel 啦，你看。就係較去淡薄，較去淡薄。較起啊，較起淡。來，伊個後尾，伊後尾位有較低位的，彼邊嘛是有煮炒的咯，古早。後尾無啦個。無去啊，呀？無啦啦啦，這是貴 hotel 有一個有一個細細路。啊，倒去啊，倒去啊。一邊邊。這這個這個是你講的不是 hotel 是這間是無？對，然後係後尾。伊後尾啊，我毋捌去後尾啊，你按怎去後尾的？毋是 yes。 Sorry，毋是後尾，係你 Hotlink 伊隔壁嘛是 Hotlink 咯，對。哈，有 Hotlink 哈，隔壁有 Hotlink 哈。欸，隔壁哦，Hotlink 隔壁。 Hotlink 的隔壁是做修理車車的修理車的店啦，我想。無去啊，按呢款無去啊，是較平。嗱，你看，嗱。哈，對啦，較平無去啊，啊你修理車位啊，古早是煮炒來。哦，叫人猜有個新個內面是。啊，古早是煮炒來，了啊，伊伊伊煮彼個，伊煮彼個雜菜湯真好食的，蝦肉皮，蝦蝦蝦糊蝦肉，了煮真好食的咯。哦，他們佇看條本，伊伊個做 Mercedes。我去揣。我我 actually 我毋知路名的，我 even 到我讀檳城的時，我本毋知路名的，所以你講 transfer road 我毋知佗佗落的。我揣予你啦，transfer road。我揣著啊，我知，我 I mean 我腦會知佗落一條啊。我你去到甲伊尾啊，到甲伊的Northern Road 的尾啊，你會揣趁一個，我講你伊個一間學堂的啊，伊個咧 abandon 的學堂。啊，我較我彼邊哈。啊，nasi padang，nasi padang。有一個煮煮炒的的的店叫按怎講叫西港魚。西港魚是娘惹的。娘惹啥物 Oh my god！欸，攏知毋知？攏知毋知？你做按呢款到佇這個 Google Map 的位到底？ Can，就是我做按呢款啊。無無無無，look look，你按呢款，你你一頭拖伊路，你一直行。 Yeah yeah，就是我佇做按呢款。 Oh my god，so cool！做咩？你看，你按呢款條，你欲去有哪去啊？你一頭掃掃掃，你就就去啊！規條路，你話真係滑條車呢款。爽！我是啊。等陣我 reverse，我 reverse。超味咯！我毋使講 Google Map 會做呢啊。嗱，這間啦，我講你聽，這間西港園，伊個羅里，伊個羅里泊面前。哦，how do you spell 啊？按怎 spell？西港，我我我曉寫。你看伊 on Google 的，按怎伊阿無名是啥物？西 West 的西，港港了園 garden 的園。西，按怎講？西港園。是啊。西港園，哈，你寫唐我唐人字是西 West。西公園啊。啊，講講啊。了公是上個 company 的公啦。公司的公，OK。公司的公哈對，了園是花園的園。 OK OK。特別我拍拍唐人字去，我會揣著的咩？到 Google。西港園啊，等陣我我去面前你會讀啦。我看者。嗱嗱嗱嗱嗱嗱，你去面前你會讀。西港位。四江位，OK，阿毛是叫四江位，我欲揣伊个彼个四江位。啊，特別啊，伊人真正，伊人真正出名的，你若是欲食餅，你就欲訂的。都欲訂到啊！啊，你就欲過叫伊人了訂。哦，I see it。啊，伊是，誒，這是啥物 hotel 咧嚇？毋知，伊人的按怎講啊？阿三，伊人的阿三蝦啊，較會出名。哦，誒，彼個，欸欸，這个西貢會，喂，咩物件？喂喂喂，咩物件？我揣著啊！啊哈哈哈，That's right, exactly。對，嗱，我拍我拍廣告予伊人。喲，欸欸啊，應該中，maybe 若是你 still 特別能叫名食。 Can。 OK。 Anytime, anytime 我來帶你。 OK。欸，你住佗落啊？Usually？ Penang Club。 Penang Club 是是毋是到 Northern Road City Bank Northern Road 啊，City Bank 後邊。 OK。So yeah，咱咱使去食，whenever 咱咱咱欲 personally privately 咱講好了其實都。因為上個當去 Google Map，我逐擺食，我當去去咧 Google 的 app 嗬，我去 Street View 啊，我行一時間，我 before 嘛買個新的 condo 的時，我一頭行小影予人看，伊 because 伊無伊袂曉翕相影予我看，我一頭行小影予人看，是毋是這間？喂，就是這間是無？是啊是啊，對對，伊講欸，按怎你翕著小影？我可以看著，我可以看著佗落佗落有時，我問人嘛，伊人袂曉共我講啊，伊人予我伊 address，我嘛是揣伊 address 咯。一揣地址了，其實每人看是佗一個 block，有兩個 block 嘛。 Actually 啊，我本是淡薄去羨老人嘅，伊人無學嘅這個新的 technology，你看咧伊人袂曉啊。這個新的 technology 較 powerful 一個，你逐逐項本會做。咱咱我捌去食風去西西里啊，我也未到彼啊，我就知伊路了個了啊。啊，你 study 個了，再去再去。用 Google Plus 了看伊路啊，我會認啊。你駛去彼正正時啊，你講，欸，我捌看過這個了。啊。是你毋捌去彼度。伊經驗。伊伊做予你你袂成個 completely 毋知，因為你看地圖本好啊，你無看過伊 landmark 啊，你無物識啊，你當然看佇 landmark 啦。好啦。欸，我欲問阿 boy 阿 boy，你到底食煮炒是去叫湯，還是叫啥物湯？大擺？哇，啊，冬陰蝦。哦，冬陰蝦，哈哈，辣辣水水。啊，金佩咧，金佩你叫咩湯？我叫甜湯。哦，你甜去嘛食拍算哦。看伊彼陣時有啥物甜湯哦。我無，我較少食煮的湯，because 我 feel 著食濟味精的。哦，我無試過食甜湯喎。來，咱講甜湯，甜湯你實際試過食番怎款甜湯？嗯，較濟樣有的就是老木瓜、老老苦瓜、老地本哈。老地本。苦瓜湯。苦瓜湯、土豆湯。杜尾，杜尾。係，佮土豆湯。你係巴骨那邊？杜豆杜尾杜尾的，咱們食杜尾土豆湯。土豆杜尾湯咯，我較濟我揀烏豆的。杜尾是啥物啊？應該掉梅話？杜尾是正食杜的尾啊？Yes yes yes。哎呀，disgusting 咯！伊成個是是，應該是是掉你看。哎呀！你看我咧，有皮包。我你出來食咧？It's delicious。你都無肉的？有皮嗎？有皮。哎呀！你你成個應該講，杜尾是杜尾是杜的雞跤。你知應該講啊？哈哈啊！你食較了伊的 gristle，較了伊的皮個。你嗦嗦嗦伊嗦伊。哎呀，我無食無食無食。哎呀，你食著燒肚的時，你就知講肚尾就好了啊！佮你講。無，伊下底個了過條屎。無無無，因為一隻燒肚干焦一條尾爾，所以你會知伊尾是著 precious 佮你講。我是覺蓮藕蓮藕湯。啊，對對。啊，蓮藕湯。嚇。加工加工。所以伊會尾會過條屎面，尾佇頂懸，無佇下底。有啊，伊會尾下底冚著伊的跤喙空嘛。你毋捌看著豬啊？房關古早大，彼有伊拄的。彼个彼个拄會買個咱是頂懸的嘛，咱有拄會買會買佇咧下底，你是看未當？伊呢咕嚕咕嚕叫去去頂面呢頂，伊 corkscrew 去頂，伊看到，I think 伊想到的是牛啦，牛會尾會瘦瘦一屎。牛會尾，牛會尾哈，牛會尾。牛會尾啦，拄會尾無在下底。欸，牛尾哦哈，哈有啦有。有啦。 Oxtail soup，oxtail soup，笑人。特別 oxtail 有白的，你知無？拄嘛是你去遐頂面較高，嘛是有白咯。較我也欸，我講聽，我姨啊，真驚拄尾看到我哭的。啥物事？啥物事？因為成 phobia 會看到我會記你會哭的。別達人嘛有 phobia 的，我嘛有 phobia，我嘛袂看到番椒的。有影？哈，伊會食著食番椒吧？伊袂看袂活本。等等等等等。我寫起來 topic next topic phobia。 phobia。 Because 我知我 phobia 係咩啊？攏會你知啊？誒。哦，phobia 係咩？無啦，我。 toilet 袂使澹澹。哦，澹的 toilet 啊。無，有一個一一一種的 creature 我真驚。曱甴。毋是曱甴。我的 phobia 是曱甴佮佮垃圾。我驚蟳蟲。蟳蟲啊！蟳蟲好驚。 Actually，我我我我本驚蟳蟲，特別蟳蟲。 US 有蟳蟲哦。啥物驚？US 有蟳蟲。 US 啊，Florida 有個有個。有 Florida 有。我講聽到啲 Florida 是我講。特別 Florida 蟳蟲啊，無像佮馬來西亞。馬來西亞較吉利，特別。啊，真正吉利。伊人驚，伊人驚。伊人驚的款，我真袂看的款的。啊，像個細細隻的人佇跳動的。哈哈哈哈！伊咧，嘟嚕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 。哦，按呢按呢按呢跳動跳動的呢款的。我不，哦，嗱嗱嗱嗱，來啊來啊！啊，要參加啦！ Buka puasa 啦，buka puasa 啦。耶嘿，企起來我看你衫。啊，當今穿了是，到底是 L 還是哦？這是 L 還是 M？這是 L 來啦。來看你 muscle 者，muscle 者。muscle 係咪？show 你 muscle 者。來，咁樣不多。apps apps show 你 apps 者。show 你 app 一個食啦，無可能食啊是 app 一粒皮啊，成個話啊。啊，咗都袂曉叫伊透衫做一個。來 lift lift 透衫個咧，小小小小姐裏邊慢慢 lift 伊個伊個是 review 的 app。毛毛菇來，毛毛菇開你不多。你快！毛毛菇好快你哦哦誒！你主力咯！這這這，嗱嗱，豆家豆家來，可唔可以看你 app？你那邊看哦哦誒！嗱豆菇嗱豆家 app，係咪哦哦？一啲哦哦嚇。毛毛菇有咩看？一隻咩？一說咩？朱綠啊，朱綠啊，朱綠朱綠。毛菇。你是最最來。豆家 V Premium Sumatra，what is that？哎喲，我愛咯。係咪物件來？係咪物件來？chocolate 啊？朱綠來啦，朱綠。哦，朱綠啊，哦。對對，朱綠。欸，芳無？有芳無？來，今日人予我看咧，朱綠。哦，講無啊？哎呀，你做我見縮粉啊！買買買個買個。誒，你看，OK，誒，我看你我我欲收我我欲收單啦，欲收單啦，我發覺到對咧，五點鐘了。這個吼，我先收單了，別節咱個倒轉來正正講註冊，但麼咱講只這個300度遐，所以咱個 to be continue 啊，這個 topic，because 我這這物件欲問人看，我要要要尤其是 before 我轉去時，我欲知講，佗一個當佗一個位，佗一啥個有啥物菜是較新的，啥個咧炒，咱有一味彼個蝦炒，彼個。鹹仔卵物件是較新的物件來，我頂到細漢時食，我無食，我毋捌食過炒這個鹹仔卵嘛。 OK，我予你一個較新的。啊，啥物？啥物？Shark liver。啥物 liver？ Shark 鱈魚。鱈魚啥物來？Shark liver。 Shark。哦，shark，哦，鱈鱈魚。喲，shark。 Shark。真油的喎，鱈魚。啊，liver 伊個伊個皮。你是講哪一個鱈魚？咁肥？我講我人的鱈魚哥哥。這聽咧真濟話。等陣我你看沙魚。殺的 liver 毋是逐逐位本有的咧，按佇遮講。都是咯，特別伊真正好食的。嗱，沙魚，這是沙魚。欸，沙魚，欸，沙魚來哦，沙魚。哦，伊無來，我掃甲伊來啊。沙沙魚特別來，我該掃伊圓。我 confirm，我伊講伊定定有來啦，所以伊無來伊就對啊。伊無來我去掠伊。好好好好好。白掃著伊圓，你較咩挽伊錢。 OK，所以當今嘛，我欲冚阿未冚底一整，阿未冚底一整。係咪係咪？沙魚的 liver 按怎按按怎煮按怎煮？哈。羊叉沙魚的 liver 叉真正好食，very nice。伊按怎切？你講 describe 看，伊按怎切一片小薄薄啊？真正真正薄。你炒成個啥肚肝哈呢？啊啊，無伊無炒啥肚肝，伊炒伊伊有一項另外一項味炒誠好食就對啊啦，伊的伊的沙魚的的 liver，yes，thank you。啊，了伊的閣一項就是沙魚的皮。哦。沙魚的皮是 cartilage 較濟。皮嘛 cartilage。殺到個伊軟軟。哈哈哈！哦，趣味哦吼。好食。我頭一道食。我飲性啊，有飲性啊，有飲性。我毋捌聽過咯，沙魚的 liver 佮沙魚的皮。我本毋捌聽過。介紹人去食，我舉伊的誒，彼個啊，煮菜的 address 予你人，咱人去 try 看。啊。 OK 啊，maybe 等阿 John 樣對嘅時，咱會使去 try 看。啊，你就愛去 phone 去問伊看有無好先啦。哈哈哈哈。因為這個較特別物件嘛，對。啊，OK OK。欸，咱咱吉隆坡人，吉隆坡人啊，唔知有聽到啊？吉隆坡人我等欲冚大啊，我欲 recap 看咱的特別嘉賓是一對啊，咱使派一個代表講看咱合併一對人哦。都欲開聲的啦，欲開聲講，看咱特別特別嘉賓嘅啦是到底吉隆坡的特別嘉賓是裝，但阿漢欲 call 掉係定，我看到底等我誒。然後咱先咱先報告先話，人咱這邊嘅人先報告先，然後甘佩咯，感謝甘佩，甘毛蘑菇，啊，感謝。共咱 organize 個三八度，然後閣有吉隆坡，無，嗯，這個澳洲誒，咱欲報，我袂咱，我袂咱，我袂咱報告咱名，澳澳洲的阿 boy 咯，了英國中咯，加加貢咯，了閣淡仔走去啊大沙跤。了加嗯啊，咁咁會講啊。了合併合併，最最合併報告，予阮聽，予攏个人合併个人的名個了。我未聽到按怎？都無聲啊，對，OK，有聲有聲有聲啊，來。啊，OK，頭家。有聽到？啊，頭家。啊，頭家。阿韓。毛毛菇。毛毛菇。拜拜。生格。了閣有啊，belacan，無 sambal belacan，緣投頭家，市政樓，閣轉個，冇啊，福建佮伊个 girlfriend，南西噶，福建，福建得咯，來走出來，哈哈，那福建就得未？福建佮伊 girlfriend。了閣轉個，福建佮伊 girlfriend，鹹水豬，啊，鹹水豬啦，我看到鹹水豬就中了哈，鹹水豬，菜店媽，哈，菜店媽未來過啊？แล้ว葡萄牙講伊人講欲來呢？菜店媽葡萄牙未來過啦。OK，不要緊，next topic，next topic。OK。啊，Alex。哦，對個 ICI。 ICI 啊，都係咪屬嘅 ICI 咧？你出來咯，因為佢出來。哦。OK。 OK，我發講過個了啊，嚇。了個啊，這個南西囝，南西囝咱叫咩啊？就就。伊嘟伊嘟愛嘟對愛嘟嘟愛嘟，OK，感謝各位聽眾收聽，希望咱會慢慢去去啊，予鐳甘配 register 咱的這个三百度啦哈，了共去買紅卡夾無歹揣啊卡夾，攏 OK，攏攏當今 start 買咧，你都會你接掉都閣有貨，若是咱實都咖喱就在買個了是無貨個啦去。都欲紅的啊？免紅會使啦，是講若是咱穿咱本來福建的衫嘛是紅紅，嘛是穿個啊哈，閣會啱咯。OK，感謝各位聽眾收聽。希望希望咱下禮禮拜閣再倒轉來收聽本來福建的節目，OK？感謝各位聽眾，下禮拜再見，拜拜。拜拜。拜拜。